আমরার তো ইমানটা মজবুত যুদিন করতাম, তে আমার ভাই অকল, দুস্ত বুজুর্গ অকল, দুনিয়ার গের যেগুরু, অগুরু আমরার দিবানা বনলা নায়। আমরার মসজিদরে তারার মন্দিরর মধ্যে বানানি তো দূর, আমরার ঘরে ঘরে তাবে অইয়া থাকলা অনয়, যেলা সাহাবা তাবিঈন অকলর জমানাত আছলা। মুহাম্মদ বিন কাসিম যে সময় আইলা হিন্দুস্তানর জমিনো, কয়েক বছর থাকার বাদে যে সময় প্ল্যান বানাইলা যাইতা গিয়া, না যাওয়ার লাগি প্রতিবাদ করছইন। কুনগুরো মানষে? যেগুরো মানু শিখ, যেগুরো মানু হিন্দু, অগুরো কইছইন, "না, তুমি দেবতা, আমরার ভগবান তুমি।" খুদার দরজা পর্যন্ত দিলাইতরা। আল্লার নবীর আখলাক আর চরিত্র মুহাম্মদ বিন কাসিমর কাছে আছলো। কিছু মানষে আখতা চিল্লাইয়া আইতরা, তাইন কইলা, "আওয়াজ কিওর?" অউ কইরা তারার, হ্যাঁ, দেবী দেবতা যে এনরে লইয়া আইতরা হিন্দু মানষে। অউ তাইন বারইলা, বারইয়া কইলা, "দেখি তারার দেবতা কে?" বার করে, বারইয়া দেখইন যে মূর্তি বানাইছইন, মুহাম্মদ বিন কাসিমর মূর্তি বানাইছইন হিন্দু মানষে। কোর্ট কাচেরি লাগে, মুসলিম জজ, আলিমে দ্বীন ফয়সালা দিতরা, মুসলমানর হকো না, ইহুদির হকো ফয়সালা দিতরা। ই জমিন মুসলমানর না, ই জমিন কার? ইহুদির। মুসলমানে দিলাইছইন, আর কোর্টর হাকিম যেইন এইন কইতরা, "আইজ মুসলমান তুমি আরিয়া ইসলামরে জিন্দা করিলাইছো। তুমার জমিন দিয়া ইহুদি ভাইরে, মুসলমান তুমি আরিছো, কিন্তু ইসলাম তুমি জিন্দা করিলাইছো।" আইজ আমরা কানো গেলাম? ইনো তো একটা বুত রাখা অর, রাম মন্দিরো। এর বাদে জ্ঞানবাপীর তলে একটা রাখা অর। ও ভাই, মক্কার জমিনো আল্লার ঘর যেখান বায়তুল্লাহ নানি, ইনো এর ভিতরে তো 360টা রাখা আছলো। কয়টা? 360টা। আর অউ ঘরর তাওয়াফ আল্লার নবীয়ে করছইন, সাহাবা অকলে করছইন, ভিতরে বুত রাখা। কিন্তু আল্লার নবীর আখলাক, আল্লার নবীর চরিত্র, আল্লার নবীর, হ্যাঁ, সাহাবার প্রতি যে দিনদারির পয়গাম, মেসেজ যেটা দিছইন, আল্লাহু আকবার, যে মক্কাত থাকিন বারইছলা কান্দিয়া, অউ মক্কাত 8 বছর বাদে যে সময় আইছইন, 10,000 সাহাবা অকল লইয়া মক্কার ভিতরে হামাইছইন। হিন্দুস্তানর জমিন আমরা ফাউরি লাইছি। কয়েকশো বছর তো মুসলমানও, হ্যাঁ, মুসলমানর হুকুমত আছলো। আইজ আমরার ই দুর্গতি, আমরা ই বেচেন, ই পরেশান কেনে? অউ এক মাত মাতিয়ার, ইমান মজবুত বানাইলাই। ইমান যত মজবুত অইবো, ইমানর ভিতরে কিতা অইবো, কশিশ, টানার কশিশটা আইতে থাকবো, মাকনাতিসর লাখান। अपना तो अपना, गैर भी अपना बन जाएंगे। আর আল্লার দ্বীন আমার ভাই অকল সব সময় উপরে থাকবো। এই দ্বীনরে বেইজ্জত, বেহুরমত, এই দ্বীনরে আমরা, হ্যাঁ, দ্বীনর দুর্গতি করি, আর একমাত্র আমরা আর, হ্যাঁ, মুসলমানর যে মুর্দা যে মুসলমানিয়ত আছে, এই মুসলমানিয়তর কারণে কোরআন আর হদিসর ইসলাম আমরার কাছে নাই। আইজ দুনিয়ার মানুষ যে মুসলমান অইতরা, মিডল ইস্টর মাঝে যে মুসলমান অইতরা, ইখান মনো করবা না আমরার নমাজ, আমরার এবাদত আর আমরার বুজুর্গি দেখিয়া। ইগুরে তো কোরআন আর হদিস পড়িয়া মুসলমান অইতরা। আমরার হালত দেখার মধ্যে তো মুসলমান, কিন্তু আমরার কালচার, আখলাক ইহুদ ও নাসারার থাকিন আরো বত্তর, বত্তর থাকিন বত্তর অইগেছে আমরার। অতা লাগিন আমার ভাই অকল, দুস্ত বুজুর্গ অকল, আমি এক মাত মাতিয়ার, ইমানর আমরা ফিকির করি। একজন আরেকজনর লগে বই, সাহাবায়ে কেরাম অকল একজন আরেকজনর লগে মুলাকাত করলে তিলাওয়াত করতা এক সূরা, সূরা আসর, ওয়াল আসর, ইন্নাল ইনসানা লাফি খুসর, জমানার কসম, ইনসান খাসারার মধ্যে, ইল্লাল্লাযীনা আমানু, হ্যাঁ, অউ মানুষ কামিয়াব যে মানষে ইমান আনছে, ওয়া আমিলুস সালিহাত, নেক আমল করছে, ওয়া তাওয়াসাউ বিল হক, একজনে আরেকজনরে হকর তলকিন করছইন, ওয়া তাওয়াসাউ বিস সবর, আর মুসিবতর মধ্যে একজনে আরেকজনরে সবরর তলকিন করছইন। এক সাহাবী আরেক সাহাবীর লগে মুলাকাত করলে সালামর বাদে অউ সূরা পড়িতা। ভাইরে, আমরা নুকসানর মধ্যে। হ্যাঁ, অউ গুরো মানু কামিয়াব, ইমানওয়ালা, অউ গুরো মানু কামিয়াব, নেক আমল যে করের, অউ গুরো মানু কামিয়াব, হকর যে আলোচনা করের, অউ গুরো মানু কামিয়াব, যে সবর করে, অইন্যরে সবরর তলকিনও করের। বাদে যে সময় আলগ অইতা সাহাবা অকল, এক একজন এনার্জি লইয়া আলগ অইতা, আর গিয়াও এবাদতো লাগি দিতা। আইজ আমরা একজনে আরেকজনর লগে মুলাকাত করি আর কিতা? হায় রে হায়। 1 ঘন্টা গফ করিলাইমু, 1 মিনিট দিনি গফ অইতো না আমরার। 2 ঘন্টা গফ আমরার অই যাইবো, কিন্তু দুই মুমিন ভাইয়ে গফ করিয়ার, কিন্তু একটা শব্দ আমরার ইসলাম আর ইমান মজবুত অইবার লগে আমরার গফ নাই। বলকে হাজার গফ তো অলা আছে, যেটায় আমরার ইমান আর ইসলামরে ধ্বংস করবো, বরবাদ করবো। আবার আমরা কইয়ার আমরা মুসলমান। অতার লাগিন ইমানর ফিকির করি ভাই, সবচেয়ে বড় জরুরি অইগেছে ফরজ। ই জমানার আমরা ইমানর ফিকির করি। আমার ইমান মজবুত থাকে না, আমার নমাজ, আমার রোজা, আমার জকাত, আমার হজ, আমার ইবাদত, আমার বুজুর্গি, আমার তসবিহাত, আল্লার কসম, আল্লায় কিয়ামতর দিন মুখো ইটা মারিয়া দিবা, ইটায় কুছু কাম অইতো না। ইমান আমার মজবুত করা লাগবো। ইমান মজবুত করি, বিছনা এমনে ফালাই দিবো, যাও মসজিদো। ইমান মজবুত করি, রোজার মাসর তৈয়ারি শাবানর মাস থাকিন শুরু করি দিমু। ইমান মজবুত করি, গুনা করার বাদে সারা রাইত আমরা কান্দিমু। মোবাইলে উঠানি লাগতো না, শয়তানে আইয়া উঠাইবো। এক আল্লার ওলি রাইত ঘুমাই গেছলা, তাহাজ্জুদর নমাজো উঠিতে পারছইন না। বাদর দিন কান্দা শুরু আল্লার দরবারো, "আল্লাহ, মনো কয় আমি নাফরমান অইগেছি, আল্লাহ, আমি তুমার দরবার থাকিন মনো কয় দূর অইযাইয়ার, আল্লাহ, মনো কয় তুমি আমার এবাদত উবাদত কবুল কররায় না, আর নায় আইজ আমি রাইত উঠলাম না কেনে?" এমন কান্দা শুরু করছইন। আর আল্লায় কইন, "বন্দারে, আমি তোর চউখেদি যে সময় পানি বার অয় না নি, আমারে ডরাইয়া, আমি আল্লায় কইয়ার জাহান্নামর আগুন তোর উপরে হারাম করি দেই।" সুবহানাল্লাহ। সারা জীবন তাহাজ্জুদর নামাজ পড়িয়া ই বুজুর্গে যে মাকাম আর মর্তবা পাইতা না নি আমার ভাই, অউ একদিন তাহাজ্জুদ না পড়ার কারণে, কান্দার কারণে ই মাকাম পাইলাইছইন। বাদর দিন আইয়া উঠার একে কইলা, "কে? ইনসানি রূপ ধারণ করি আইছ কেনে? শয়তানে রূপ বদলিতে পারে।" কইলা, "কে?" কইলা, "আমি শয়তান, লানাতুল্লাহ আলাইহি।" কইলা, "তুইন কিতা লাগিন রে? তুইন তো আমারে তো ঘুম লাগাইতে।" কইলা, "না বাবা, আইজ উঠি যাও তুমি। কাইল না পড়িয়া তুমি যে মাকাম পাইছো, আইজ যুদিন আবার পড়ো না, তে তো তুমি, হ্যাঁ, কুন দরজাত যাইবা, তুমার লাগালও আমি পাইতাম না। তে কমাজ কম তুমি নেকি করো, থুড়া থুড়া করো, অত বেশ নেকি করিও না।" তো অতার লাগিন আমি কইয়ার ভাই, আমরা আল্লার বনি যাই, ইমান মজবুত করিলাই, নেকির কাম আমি যুদিন ফাউরিলাই, শয়তানে মনো করি দিবো, "উঠি দা বাবা, উঠি দা, করিলা তুইন। তাকে নেকি করিয়া থুড়া নেকি পা।" আর না হিবায় যুদিন ঝুঁকি যাস আল্লার দরবারো, আর যুদিন মুসল্লা বিছাইয়া বিজানি শুরু করি দে, তে কান থাকিন কানো যাইবে, তোরে তো আর পাইতাম না। অলাউ লাত্তাইয়া জন্নত থাকিন বার করি দিছইন, উপরে দিয়াও যাইতে পারি না, হ্যাঁ? আর এর তোর যুদিন দরজা হিবায় উপরেদি বেশি যায়গি যুদিন, আর তোরে টানিয়াও পাইতাম না, লামাইতে পারতাম না আমি। তো অতার লাগিন আমার ভাই অকল, দুস্ত বুজুর্গ অকল, ইমানর হেফাজত করি। শয়তানে ধুকা দে আমরারে, 1 নম্বর ধুকা, তওবা করতে, "দৌর বেটা, হবে তোর 25 বছরর, বালা করি দাড়ি দেখাবো, ফুটিছেও না, ও সাইডেদি খালি রইছে, ই সাইডেদি খালি রইছে, কিওর তওবা? মুল্লাইন্তর মাত হুনিস না, ইগুইন্তর মাত তো অতা। খালি তওবা, তওবা, তওবা। হবে তো জওয়ান, থুড়া বুড়া অই যা বাদে।" ও ভাই, কইছে জীবনর 1 মিনিটর ভরসা আছে কেউরর কাছে? নুরানি ধুকা দেইগে। একটা তো সুলেমানি ধুকা, আর ইগু অইলো নুরানি ধুকা। হবে তো জওয়ান। আবু যুদিন বালা করি ধরস, হ্যাঁ, ছয় সাত গুরে তুইন একবারে এক জাগা লইতে পারবে। এখন না, অউ বাহানা দিয়া আমরারে আল্লার রাস্তার থাকিন দূর করে। 2 নম্বর বাহানা দে, "আর বেটা, তওবা করতে কত গুনা করছত, ইতা মনো আছে নি তোর? গুনার সাগর, গুনার সমুদ্র করিলাইছত, তোরে আল্লায় কান থাকিন মাফ দিতা?" নাউম্মিদ করিয়া আল্লার রহমত থাকিন দূর করে শয়তানে। অউটাও নুরানি ধুকা, সুলাইমানি নায় গো। আর আল্লায় কইরা, "বন্দারে, আসমানর তারা গনিতে পারমুনি, জমিনর বালু, গাছর পাত্তা, এর চেয়ে বেশি যুদিন গুনা করিলাস, আর আমার দরবারো যুদিন একবার আইয়া কস এলাহি, আর একবার যুদিন আইয়া কসও না, খালি যুদিন ভিতরে ভিতরে যুদিন শর্মিন্দা অইযাস, আর ইরাদা করিলাস গুনা করতে না, বাদে যুদিন অইযায় হিতা মাত না, খালি কইলাস যুদিন আর করতাম না, আমি আল্লায় কইয়ার তোর এর চেয়ে বেশি গুনা আমি তোরে মাফ করিয়া দিলাইমু।" সুবহানাল্লাহ। আসমানর তারা, জমিনর বালু, গাছর পাত্তা, সমুদ্রর পানির ফুটা, এর থাকিন বেশি গুনা অইলেও আল্লায় কিতা করবা? ই ধুকাত পড়বা না। কত গুনা করছত রে তুই, তোরে কিলা মাফ দিতা? সারা জীবন খেলাইলে ছক্কা আর জুয়া, সারা জীবন ইজ্জত লুটিলে মানষর, সারা জীবন তুইন, হ্যাঁ, ফিলিম দেখলে, সারা জীবন তুইন গান দেখলে, 25 বছর ভুলে কুনুদিন ইবাদত করছত না, তোরে কিলা মাফ দিবা? শয়তানে ধুকা দে। আর কুনু সময় গুনা ফাউরাইলে, তার বেটা তৌবা তো মানষে করে, যেগে গুনা করে, তুইন খানো গুনা করলে। এখন ইগুরে ফির বানাই দে। আর আল্লার নবীর আদত, "ওয়াল্লাহ ইন্নী লা আস্তাগফিরুল্লাহ ওয়া আতুবু ইলাইহি ফিল ইয়াউমি আকসারা মিন 70 মাররা।" যে নবীর আগর গুনা, খরর গুনা, দুইও গুনা মাফ। অউ নবীয়ে ফরমাইতরা, আমি ডেইলি, আল্লার কসম খাইয়া কইতরা, আমি ডেইলি 70 বার থাকিন বেশি গুনার মাফি চাই। যে নবীর কুনু গুনাও নাই, অউ নবীয়ে কিতা কররা? ডেইলি কয়বার? 70 বার থাকিন বেশি আল্লার কাছে গুনার মাফি চাইন। আর আমরা এক বছরে 2023ও মিলাইয়া আমি রুহুল ইসলামে কইয়ার মনে কয় 70 বার মাফ চাইছি না। বছরর মাত মাতিয়ার। অতা লাগিন শয়তানি ধুকাত পড়বা না, গুনা খানো করলে তুইন, ইতা গুনা নি আবার, হট? না। অউক চায় না অউক, গুনা নাই, আমার অইতেও পারে না, বন্দার গুনা অইতো না। আর মানিলাইন বিল ফোর্স, কেউরর জীবনো কুনু গুনা নাই, এর বাদেও যুদি আমি ইস্তেগফার, তওবা করি, গুনার মাফি চাই, আল্লায় আমার দরজাত আরো বুলন্দ করি দিবা, বাড়াইয়া দিবা। অতা লাগিন শয়তানর ধুকাত আইতাম না, নফসর ধুকাত আইতাম না, ইমানরে মজবুত বানাইতাম। ইমান মজবুত অইবো গুনা ছাড়িলে, আর নেকি যুদিন করি, ইমান মজবুত অইবো। ইমান মজবুত অওয়ার মতলব কিতা থুড়া বুঝাইলাই, আর বুঝাইয়াও আমি থুড়া আগেদি যাইমুগি। আইজ ওয়াজ নানি? গরু উরু জবো অইছে নি? অইছে তো? না, গরু না অইলে তো বুঝতাম না। অইছে, আলহামদুলিল্লাহ। ইলা বহুত ভাইয়াইন্তর ঘর আছে, বইনাইন আছইন, আইছইন, ফুফু অকল আইছইন, কুটুম অকল আইছইন না নি? আইছইন, আলহামদুলিল্লাহ। এরে ভাই, অউ ওয়াজর নিসবতে নানি, একটা কুটুম খেশর আবো নানি, অউ যে বিরইনর আটা নানি, অউ আটাটা আবো রইছে। অখানো মনো করবা বউত বড় রহমত ইগু। যেগুরু আইন না নানি, অউ এক উছিলা আইয়া আজি যাইন। আর অটাও আল্লার বউত বড় রহমত। আর নাইলে এখন তো বছর বছর যারগি, সময়ও নাই, বিজি, বিজি, মায়া মহব্বত উঠি যার। আর যত মডার্ন বনবো, অত রিশতা পাতলা অইবো, কমজোর অইবো। আর যত আমরা ইসলামর দিকেদি আমরা আগুয়াইমু, অত বেশি আমরার রিশতা মজবুত থাকবো। অউ এলাকাত আগে ওয়াজ অইলে 2 দিন আগে আই যাইতা, 1 দিন আগে আই যাইতা কুটুম অকল। আর রান্দা উন্দা আগে শেষ। আর উঠানো, ই গাঁওত দেখবা লাইট বন্ধ থাকে। কেনে? মা বইন অকল উঠানো, বয়ান হুনরা। এখন থুড়া মডার্নতা আই গেছে। ওয়াজর দিন মাগরিব বাদে তেল গরম করা অর, বুনা করা অর, ই মা বইন অকলে আর ওয়াজও হুনইন না। খের, ইগু আরেক টপিক, অইন্য বায় যাইমুগি। যার বাড়ি মেহমান আইবা, ইয়া আইছইন, নিশ্চয় মাছও আনছইন, মাংসও আনছইন, ডিমও আনছইন, আর ডাইল বানাইলাইছইন একটা, চাইরটা আইটেম রাখছইন। মেহমান তিনজনে বইয়া খুব বালা করি বানানি অইছে, গাইয়া ঘি ইতা সব ফুরাইয়া। ফার্স্টে লইলা যেমন লাখেন মাংস, দুই কামড় খাওয়ার বাদে, "উহ, বড় বালা মাংস, ই কসাইর ঘরর নি, নি না জবো করা অইছে?" অখান জিগার করইন। না, না, জিগার করইন আর কি, যে খাইন আর কি, মজা বেশি লাগছে। অউ তাইন কইবা, "জি না, আমরা এগু একটা লইয়া আনছি, আমরা সবে মিলিয়া একটা জবো করছি।" অউ অতা লাগিন কসাইর ঘরর তো অত মজা অইবার কথা না, বা মাংস খাইয়া তারিফ করছে। মাছ খাওয়ার বাদে মাছ লইলা, "ও, মাছ ইগুত বড় স্বাদ।" অউ বাদে ই স্বাদ কওয়ার বাদে যেইন বাটিয়া দিতরা, এইন কইতে মজবুর অইন, "জি না, ইগু বাজারি না, ইগু বাড়ির।" ও, অউটারও তারিফ অইছে। আচ্ছা, এর বাদে রইলো ডিম। ডিম ইগুন একবারে ছুটো ছুটো। ও, এখন তাইন কইতা কিলা? মেহমানে কইলা, "ডিম ইতা একবারে হুরু হুরু দেখি, ইতা আঁসর ডিম নি, না ইতা কবুতরর ডিম?" "জি না, জি না, ইতা লোকেল মুরগর।" অতা লাগিন বড় মজা লাগের। অউটারও তারিফ অইছে। এখন রইছে কিতা? ডাইল। আচ্ছা, ফরাসর ডাইল ইগুন লইলা, লওয়ার বাদে, "আমি আসলে ফরাস খাই না, ইতা ডাইল, কিন্তু ইগুন বড় ভাল লাগছে।" ও সাহেবে উঠিয়া কইলা, "জি না, ইগুন আমার খেতর।" ও ডাইলরও তারিফ অইছে। চাইরটা ভাষায় চাইর আইটেমর তারিফ অইছে। ইনো গিয়া আমি মকরুব অইলাম, কিন্তু আমার 1-1.5 মাস থাকিন তাপ। আর রুমাল এখান লগে থাকে, থুড়া বাদে বাদে করা লাগে। খুব বেশি তাপ। আমি বুয়ার বাদে আমার লগে যে সাহেব বুয়াত, মাংসরও তারিফ কররা, মাছরও তারিফ কররা, ডিমরও তারিফ কররা, আর ডাইলরও তারিফ কররা, আর আমার খালি ছিড়ের। আমার মজা লাগের নি কুন চাই? বাদে গাড়িত বইলাম, আমার আজরাইলরে কইলাম, আজরাইল বুঝছইন নি? আমার ড্রাইভার ইগুর নাম আজরাইল রাখছি। এনে রাইত তো 2টার সময় ঘুমাইও তে হে লইয়া চল, হের কুনবায় নিয়া দিব। তারে উঠিয়া কইলাম, "রে বা, মজা নাই একবারে, হ্যাঁ, আরাম পাইছি না।" অউ ভাষাও কইমু কি আমি? ভাই, কইন চাই, আমি যে কইয়ার মজা নাই, আমি হাছা মাতিয়ার না মিছা মাতিয়ার? এখন এখতেলাফ অইগেছে না নি? ইবায় কইতরা মিছা, আর ইবায় কইতরা হাছা। হকিকতে আমার মাত শুদ্ধ না। সমস্যা খানিত নি না আমার? বেড়া খানিত নি না আমার মুখো? আমার মুখো, তার লাগি কুচুত মজা লাগছে না। আমার মুখ বেড়া থাকার কারণে, বেমজা অওয়ার কারণে কুনু আইটেমও মজা লাগছে না। বস, অউ হালত আমরার আর সাহাবা অকলর। সাহাবি নমাজো হিতায় গাছ অইয়া তীর মাররা, বুধু পাইতরা না। রক্ত বারইতে বারইতে শক্তি নাই, ফড়ি দেইতা। আর ফড়ি গেলে মারা যাইবা, সাহাবা অকল ঘুমো, ইতার উপরে আইয়া হামলা অই যাইবো। সাহাবার কারণে নমাজ ভাঙ্গিলাইছে। ইয়া আল্লাহ, তীর আস্তা ফাও ভরা। ইতা কি? উঠাইলে না, বুধ পাইছি না আমি। আল্লাহ। কেনে অউ মাংসত মজা লাগের না নি? ভাত উফরেদি দিয়া খালি মাংস ভিতরে, কামড়ো। মজা লাগছে। বুধু পাইছইন না, মজা লাগছে। এখন তীর বার করাত জমিনে আসমানে চিক দিন। তীর তো বারনি লাগবো। অউ কইলা, "বারনির বুদ্ধি আমি কই তুমারে। হামাইতে সময় বুধ পাইছি না, আমি নমাজো আছলাম।" তে আবার নমাজো খাড়া অই যাই। আল্লাহু আকবার। নমাজো লাগছইন, টানি টানি মাংস লইয়া, রক্ত, নলর লাখান রক্ত বারর মাংস লইয়া তীর বার করছইন। সাহাবিয়ে কইছইন, "ফিফড়ায় কামড় মারলে যে বিষ, অউ বিষ আমি বুধ পাইছি না।" সুবহানাল্লাহ। ইমান মজবুত আছলো, ই আইটেমও ভাল লাগের। হজরত উমর খাড়া অইছইন অউ মসজিদর মিম্বর, মসজিদে নববীত, আল্লাহু আকবার। আলহামদুলিল্লাহ, আপনাইনতর মিম্বর বড় সুন্দর। মানে কুনু সময় চউখ পড়ি যায় মিম্বরো, আগে অখান হরাই। এরে খাট তক্তা দুখান দিয়া, অতখান উচ্চা দিয়া মিম্বর। এখন আমার লাখান এক তাজা মুজা বেটা যুদি এক খুতবা দিয়া 2 নম্বর খুতবাত বই, কইন চাইন বইতাম কিলা আমি এখন? অউ ফার্স্টে অবায় সাহারা দিয়া, এর বাদে টেকুক দিয়া বুয়া লাগবা না, খরি দি উল্টিয়া পড়ি দিমু। অউ অতখান উচা থাকে মিম্বর আমরার। আর মসজিদ দেখবা আলিশান মসজিদ। ইমাম সাহেবরে কইয়ার আবার কিতা, ইমাম মানে বাদশা, আর বুয়াইয়ার খানো চকি খাট। চকি খাট তো বউত উচু থাকে, অউ ফাতলা যেটা খাট নানি। ভাই, তাজা মানুষ যেগুলো দেখবা, মা বইন অকলর খাট যেটা থাকে, অতাত বইতেও পারইন না তারা, মুড়া লাগে তারার। অউ মিম্বরর সাইডে এক দুশমন ফিরুজ লুকলু কইয়া, বল্লম লইয়া, সেল লইয়া বই রইছে। হজরত উমর আল্লাহু আকবার কইছইন, আর অন থাকিন বারইয়া হজরত উমরর সিনার মধ্যে ওয়ার শুরু। একদম আর পার করি লইয়া যার। এক দুই না, দুই না, সাত আটটা ওয়ার করছে হজরত উমরর সিনার মধ্যে, কিন্তু নমাজ ভাঙ্গিছইন না। মসজিদে নববীর নবীজির মেহরাব, আস্তা মেহরাব, হ্যাঁ, রক্ত একদম নদী নালা। হজরত উমর আর উবাইতে পাররা না, মিম্বরর খুঁটি ধরিয়া ধীরে ধীরে বইছইন। খরে দিয়া ইশারা করছইন, "আব্দুর রহমান আইছইন, নমাজ ভাঙ্গা অইছে না।" আব্দুর রহমানে মুখতসর নমাজ পড়াইছইন। কেনে? দিল পবিত্র, ইমান মজবুত, ই আইটেমও তারার ভাল লাগের। হজরত বিলাল, সৌদিত আমার দেগুরো ভাইয়াইন আছলা, ইয়া গেছইন। গরমর মৌসুমো সৌদি, দুবাই, আরব মামালিকো আপনে যুদিন গাড়ির উপরে ডিম এগু ফাটাইয়া রাখইন গরমর সিজনো, অইগু মোটামুটি আধা বিরান অই যাইবো। অত গরম আরবর। আনা স্যান্ডেলে চলা যায় না। আর বালু গরম অওয়ার পরে ঠান্ডা অইতে বড় সময় লাগে। চিলচিলাতি ধূপ, গরমর মৌসুম, হ্যাঁ, একদম যে সময় সূর্য তার বাহাদুরি আর জওয়ানি দেখায়, হজরত বিলালরে বার করইন দুশমন অকলে, শরীলর কাপড় খুলইন, উদলা গরম বালুত লেটাইন, ফাও বান্ধইন, আত লাম্বা করইন, তক্তা উফরে দিয়া দেইন, আতো ফাড়া মারিয়া কয়জনে ধরইন, এর বাদে কিতা করা অয়? বড় চাবুক লইন, যেটা দিয়া ঘুড়া আর উটরে মারইন, সিংলা না, আর লইয়া হজরত বিলালর শরীলো সবচেয়ে বড় শক্তিশালী যেগু, অগুর আতো হাওয়ালা করিয়া দেওয়া অয়, আর মারো বিলালরে। দুশমনে আস্তে মারবো নি ওলা? ওলা মারবো নি হুনছে? জানো যা, হ্যাঁ, তাকত আছে, এনার্জি লইয়া ফুরার ডান্ডায়। আওয়াজ আয়, ঠা! কুড়ার আওয়াজ। আর বিলালর জবান থাকি কিতা বারর? আহাদ। ইগুইন তো রাগ বাড়ে আরো। মাইর খাইয়া তো বাদ দিত আল্লারে ডাকা, আবার ডাকে আল্লারে, আরো জুরে ডান্ডা। সবে কইন, "জুরে মারো।" জান সফিয়া দুশমন অকলে মারইন, আর জান সফিয়া বিলালে কইন, "আহাদ, আহাদ।" সাহাবা অকলর রুহ কাঁপি যাইতো, যেগুলো কমজোর সাহাবা, কেনে ইসলামও ওই সময় মজবুত আছলো না, দূরই দূরই থাকিল। আল্লার নবীয়ে দেখার বাদে কান্দি কান্দি আবু বক্কররে কইছইন, "আবু বক্কর রে, বিলালর জুলম সিতম আমি বরদাস্ত করতে পারিয়ার না, যুদিন টেকা তুলা থাকে দি আমার বিলাল গুতারে বাঁচাও।" বাদে বিলালরে সাহাবা অকলে কইলা, "আচ্ছা, একদিন এগে মারিয়া হেরান লাগি যাইতো, পারিয়ার না, আরেকগুরে দেওয়া।" আরেকজনে মারতা, হিগু হেরানলা তো আরেকগুরে দেওয়া। অউ সারা দিন মারতা সুরজ ডুবিবার আগ পর্যন্ত, কিন্তু বিলালরে ইলাইতে পারতা না। রাইত আবার হারাইতা তানরে জেলো, সকালে আবার বার করা অইতো। আগর দিন যেটা জখম জখমি করা অইছে, ওটা দেখি দেখি আবার তান উপরে টর্চার করা অইতো, কিন্তু ইমান থাকিন হরাইতে পারছইন না। সাহাবা অকলে জিগার করলা, "বিলাল, যত জুরে মারতা, অত জুরে আল্লারে ডাকিতায়, ব্যাপার কিতা?" কইতা, "তারা বাড়ি মারার বাদে আমার ইমানর জোশ আরো বাড়ি যাইতো, আর আমি আরো জুরে কইতাম, আল্লাহ আহাদ, আল্লাহ তুমি একজন, আমি আরো জুরে কইতাম।" তারার ইমান মজবুত আছলো। হানজালা উহুদর ময়দানো যাইতা, সাহাবা অকলর জমাত, "হানজালা তুমি খাড়াও।" "জি ইয়া রাসূলুল্লাহ, আমার মা বাপ আপনার উপরে কুরবান।" "তুমি যাইতে পারতায় না আইজ।" "কেন?" "তুমার আইজ শাদি অইছে, আইজ শাদি অইছে, তুমি যাইতে পারতায় না, সোহাগ রাইত মানানি লাগবো তুমার, তুমি থাকো।" "ইয়া রাসূলুল্লাহ, আপনার হুকুম যেখান আপনে কইবা।" আল্লাহু আকবার। রাইত বিবির লগে কথাবার্তা অইছে, বালা করি বিবিয়ে চেহারা দেখছইন না, আর বিবিরেও চেহারা স্বামীয়ে দেখছইন না। সকালে উঠছইন, উঠিয়া তলোয়ার লইছইন আর বারই দিতরা। বিবিয়ে কইলা, "ও স্বামী, কানো যাইতা?" কইলা, "আমার বিবি, ওয়াল্লাহ, ইন্নী আজিদ রিহাল জান্নাহ মিন ওয়ারাইল উহুদ।" অউ যে উহুদ পাহাড় দেখিয়ার, অখানর সাইডে আমার নবীয়ে লড়াই কররা, আল্লার কসম, আমি জন্নতর খুশবু অন থাকিন পাইয়ার, আমারে তুমি রুকিও না। বিবিয়ে কইলা, "স্বামী, একবার তা ঘরর ভিতরে আও, আমি তুমারে রুকিতাম না। আন্দাইর রাইত তুমার চেহারা আমি বালা করি দেখছি না, দিনর উজালাত একবার তা দেখাও, তাকে কিয়ামতর দিন তো কইতে পারমু, অউ শহীদ অইলা আমার স্বামী, অউ শহীদ অইলা আমার স্বামী।" ইমান আছলো তারার, হর আইটেম তারার ভাল লাগতো। দুশমন অকলে সাহাবীরে লটকাইলা তীরো, ফাঁসি দিতা। চেহারা পড়ি গেছে আল্লার ঘরর দিকে দি। আসিতরা। কইলা, "লগালগ লামাও, মুখ হবায় করো, কিবলার দিকে দি না।" দুশমনর, তারার কাছে তো সাহাবা দুশমন। যে দুশমন অকলর চেহারাত খুশি আমরা বরদাস্ত করতাম পারতাম না। ইগে আল্লার ঘরে দিয়া, কিবলার দিকে দিয়া চেহারা করিয়া হাসের। চেহারা বদলাও, হরাও অইন্য বায়। অউ সময় তানর চেহারা অইন্য বায় করা অইছে, ফাঁসিত লাগাই দিতা। অউ ফাঁসির ঝুলির মধ্যে ভাই, অউ ফাঁসির, হ্যাঁ, ঝুলর মধ্যে লটকিয়া শের গুনগুনাইতরা, ডায়লগ গুনগুনাইতরা, "ও দুশমন অকল, তুমরা আমারে কিবলার দিকে থাকিন ওদিকে দিয়া করছো, তুমরা মনো করছো আমি আল্লারে দেখতাম না, আমার আল্লা তো ফাসাম্মা ওয়াজহুল্লাহ, যেবায় আমি আমার চেহারা করমু, আমার আল্লা আমার সামনে থাকবা।" ফেরাউনে কইলো আসিয়ারে, বিবিরে, "ও, তুমারে আমি কত ইজ্জতে রাখিয়ার, কত মান সম্মান দিয়া রাখিয়ার, মুসারে মানিও না।" বিবিয়ে কইলা, "মুসার উপরে ইমান আনিলাইছি, মুসার রবর উপরে ইমান আনিলাইছি, আর ছাড়তাম না।" ভাই, বিবি শাদির বাদে বিবি অকলর দুই ধন সবচেয়ে বড়, 1 নম্বর স্বামী আর 2 নম্বর স্বামীর ঘর। স্বামী যুদি নাই অইযাইন, নেক বিবিরে জিগার করবা, জীবনো আর কুছু থাকে? স্বামীয়ে ঘর থাকিন বার করি দেইন যুদিন, আর কুছু থাকে? অউ ফেরাউনে কইছে, "যুদিন তুমি মুসারে মানো, তুমার দুইটা নেয়ামত বড় বড়, দুইওটার থাকিন আমি তুমারে আলগ করি দিমু। 1 নম্বর, আমি সবচেয়ে বড় স্বামী তুমার, আর মিসরর মাঝে সবচেয়ে বড় আমি, আমি আল্লাহ। আমার শাদির থাকিন তুমারে ডিভোর্স দিলাইমু, আলগ করি দিমু।" এক বিবি যে সময় স্বামী তার জীবন থাকিন দূর অইযায়, এই বিবির হালত কিতা অয়? আর 2 নম্বর, এই যে তুমি বালাখানাত রইতরায়, ইন থাকিনও তুমারে, হ্যাঁ, বেঘর করি দিমু। ভাই, বাফর বাড়ির বিল্ডিংগো রুয়ার থাকিন স্বামীর বাড়ি বাঁশ বেতর ঘরো থাকাত ইজ্জত বেশি। দুইওখান থাকিন তুমারে বার করি দিমু, দুইও নিয়ামত থাকিন তুমারে বঞ্চিত করমু। ঠিক আছে, করিলাও, করিলাও তুমি, আমি তুমার উপরে ইমান আনতাম না, আমি তো মুসার উপরে ইমান আনছি। অউ সময় যার লগে মায়া বেশি, রাগ উঠলে জুলম সিতমও বেশি অয়। অতার লাগিন কই, ভাইয়ালি রিশতা এর থাকিন বড় দুস্তি অইতে পারে না, আর ভাইয়ালি দুশমনি এর থাকিন বড় দুশমনি অইতেও পারে না। ফেরাউনে আসিয়া বার করছে, কাপড় খুলিয়া জিন্দা হযরত আসিয়ার কিতা করছে, শরীলর খাল ছিলা শুরু করছে, খাল ছুলানি শুরু করছে গোলাম অকল দিয়া। এক জিন্দা মানষর খাল ছুলানি কে বরদাস্ত করিলাইবো? অউ আল্লারে কইছইন, "ও আল্লাহ, ইগে তো আমারে তার শাদির থাকিন, হ্যাঁ, ইজদিওয়াজি জিন্দেগির থাকিন আমারে দূর করি দিছে। ও আল্লাহ, আমারে তার ঘর থাকিন হরাই দিছে, একমাত্র তুমার কারণে। তুমি আমারে দিবায়নি ঘর এখান?" আর অউ কইছলা আসিয়ায়, "رب ابن لي عندك بيتا في الجنة।" ও আল্লাহ, তুমার কাছে এখান আমারে ঘর দেও না, আর যেখান দেও, অখান একবার দেখাইলাও। আমি ইতা জুলম সিতম বরদাস্ত করতে পারিয়ার না। সাতো আসমানর পর্দা আল্লায় খুলছইন, জন্নতো যেখান আসিয়ার লাগি ঘর বানানি অইছে, অখান দেখাইছইন। হাসি হাসি দুনিয়ার থাকিন গেছইন। কউক্কা সুবহানাল্লাহ। আর নবীজি খাদিজারে কইছলা, যে সময় খাদিজা অন্তিম সময়ত পৌঁছি গেছইন, মারা যাইতা, "খাদিজা, জন্নতো যাওয়ার বাদে আমার বিবি দুইজন আছইন, সালাম কইও।" খাদিজা চৌকি গেলা, "ইয়া রাসূলুল্লাহ, আপনে তো প্রথম শাদি আমার লগে করলা, আপনে কইন আপনার বিবি আরো দুইজন?" কইলা, "হ্যাঁ, ব্যাপার কিতা বুঝাইন না। দুনিয়াত তো আমি তুমার লগেউ আমার ফার্স্ট শাদি অইছে, তবে আল্লায় জন্নতো আমারে আরো দুইজন বিবির লগে শাদি করাইছইন। একজন অইলা ফেরাউনর বিবি আসিয়া। আসিয়ারে যে সময় স্বামীয়ে ছাড়ি দিছলো, আল্লায় কইছইন, 'আসিয়ারে, তুই খৌফ খাইস না, সব থাকিন জালিম স্বামীয়ে ছাড়ার কারণে, ছাড়ছে আমার কারণে, যা, কিয়ামত পর্যন্ত আনেওয়ালা ইনসানর মাঝে সব থাকিন বালা যে স্বামী মুহাম্মদুর রাসূলুল্লাহ, তান লগে তোর শাদি করাইয়া দিলাইমু।'" সুবহানাল্লাহ। দুনিয়ার ঘর থাকিন হরাইছে না নি, আমি জন্নতো সব থাকিন বালা ঘরও দেখাই দিছি, দেখ। তে আমার ভাই অকল, দোস্ত বুজুর্গ অকল, আমি মাতো আছলাম একমাত্র ইমানর ফিকির করতাম, ইমানরে মজবুত করতাম। ইমানরে যে জিনিসে কমজোর করে, 1 নম্বর অইলো, যে সময় ভাই আমরার ভিতরে থাকিন হায়া, শরম বার অই যায়, অউ সময় ইমান কমজোর অই যায়, ইমান কমজোর অই যায়। আল্লার নবীয়ে ফরমাইতরা, জওয়ান অকল, তওয়াজ্জু চাইয়ার আমি। আল্লার নবীয়ে ফরমাইতরা, "الحياء شعبة من الإيمان।" হায়া অইলো ইমানর এক অংশ। আরেক হাদিসো আর, مر رسول الله رجلا من الأنصار। আল্লার নবী এক আনসারি সাহাবীর সাইডে দিয়া আটিয়া যাইতরা। وهو ينصح أخاه। আর এই সাথীয়ে তান আরেক সাথীরে বুঝাইতরা, ভাইরে বুঝাইতরা, হায়ার বিষয়, শরমর বিষয় থুড়া ডিসকাস কররা। আল্লার নবীয়ে দেখার বাদে কইলা, "دعه, ও সাহাবী, আনসারি সাহাবী, এনরে তুমি বুঝাইও না। হায়ার বিষয় মাতিতরায়, শরমর বিষয় বুঝাইতরায়, না, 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 না। فإن الحياء من الإيمان, হায়া অইলো ইমানর অংশ।" যারে বুঝাইতরা ইন যুদিন মুমিন অইয়া থাকইন, তে ইন বেহায়া অইতা না। আর যুদিন বেহায়ামি করইন, তে তাইন মুমিন না। হায়া, যেটারে আমরার ভাষা কই শরম, আমরা কই না নি, হায়া শরম নাই নি? এই শরম আর ইমান দুইওটা অলা দুস্ত। إذا رفع أحدهما رفع الآخر। দুইটার থাকিন একটা গেলেগি, আরেকটা অটোমেটিক যায়গি, অটোমেটিক যায়গি। হায়া নাই, ইমান নাই। শরম আছে, ইমান আছে। ইমান আছে, হায়া নাই, অইতেও পারে না। হায়া আছে, ইমান নাই, অইতেও পারে না। থাকলে দুইওটা, আর না দুইওটা নাই অই যাইবো। الحياء كله خير, হায়ার নাম অইলেও বালাই। আইজ অউ জিনিস আমরার কাছে নাই, হায়া নাই অই গেছে, শরম নাই আইজ।